마치 어제 만난 것처럼 자리선 연인사가 무색할 만큼 왜? 왜? 뭐? 뭐? 물 꼬라봐! 왜? 뭐? 뭐? 물 꼬라봐! 정면으로 보고 마시면 또 때릴까봐 내가 아니 저는 정면으로 보고 마시면 또 때릴까봐 내가 아니 저는 아니 저는 멀발 새끼야 또 그럴까봐 제가 또 멀발 새끼야 또 그럴까봐 제가 또 멀발 새끼야 또 그럴까봐 제가 또